올해 텃밭에 마지막으로 심을 작물인데요. 이렇게 마늘과 양파를 요즘에 심으면 월동을 하고 내년 여름쯤에 수확해서 먹을 수가 있는데요. 이렇게 마늘은 올해 수확한 걸 과습에 약한 꽃 구근들을 보관하듯이 정자에 시원하게 보관했다가 이렇게 이맘때 다 쪽을 내서 이렇게 심으면 좋고요. 그리고 양파는 저는 자주색 양파만 심는데 이렇게 자주색 양파가 흰색 양파보다 훨씬 맛있고, 또 저희는 양파를 키워서 그 양파즙을 주로 내서 먹기 때문에 이렇게 자주색 양파를 2판 정도 심습니다. 그래서 올해 이렇게 양파와 마늘을 심으면 올해 텃밭 농사는 이제 마무리가 됩니다. 이제 날이 꽤 쌀쌀하네요. 그래서 벽난로를 요즘 떼고 있는데요. 지난번에 쌓아놓았던 장작이 좀 두께가 두꺼워서 이 장작을 좀 잘게 쪼개서 벽난로를 떼는데요. 작년에도 장작 쪼갤 때 한번 영상 올려드린 적이 있었는데 좀 손쉽게 장작을 쪼개는 그런 방법을 한번 보여드리겠습니다.
날씨가 쌀쌀해서 이렇게 벽난로를 떼면 너무 따뜻하고 좋은데요. 조금 전에 쪼갰던 나무들을 넣어서 이렇게 불이 잘 타고 있습니다. 정말 따뜻하고 또 이런 벽난로가 겨울에는 운치도 있어서 이렇게 펴놓고 또 불멍도 하고 또 이 안에 고구마도 구워 먹고 하면서 겨울을 지내는데요. 아주 따뜻하고 보기가 좋은 그런 벽난로입니다. 이렇게 아까 쪼갰던 나무들은 옆에 이렇게 쌓아놓고 불을 피우는데요. 겨울에 아주 분위기를 더해주는 벽난로입니다. 여기 위에서 열심히 돌아가고 있는 이 바람개비 같은 거는 별도의 전원이 없이 공기가 뜨거워지면 돌아가는 그런 에코팬인데요. 이렇게 돌아가면서 공기도 순환시켜줘서 뜨거운 공기와 차가운 공기를 좀 이렇게 같이 섞어주는 그런 효과도 있고 또 인테리어 효과도 있고 그런 에코팬입니다. 이렇게 위에 얹어서 잘 돌아가고 있고요. 겨울에 아주 운치를 더해주고 또 따뜻하게 해서 실용적이기도 한 그런 벽난로입니다.